ขอกราบนมัสการ ขอให้แข็งแรง นมัสการพร้อม นี่เป็น เก็บซองไว้ในเด้อ ดีใจนะครับ พี่น้อง แล้วก็ต้นผ้าป่านะครับ กำลังสิมา ก็บอกกันเด้อว่าไผแน่ มาแต่ไสแน่ ก็ขออนุโมทนาบุญกับพี่น้องนะครับ ทุกท่านทุกคน คุณพ่อคุณแม่เฮา มีบิลน้อยมาอีกนะครับ นี่บิลน้อยมาจากคุณแม่จุ่มเด็ดนะครับ คันสูงเนิน เป็นมาท่านหา ชุดาภา คันสูงเนิน คือสิแม่นลูกสาวเนาะ สละอีกอันใดที่เพิ่นเสริมมาอีกเมื่อกี้นี่ผู้ช่วย ปิวทั้งใด เอามา เอามา แล้วเพิ่นเติมมาอีก แล้วก็คุณแม่รอด อย่างนี้ ว่อง วิเศษศักดิ์นะครับ คุณแม่รอดวิเศษศักดิ์ แล้วก็ยายมี พ่องัดวิเศษศักดิ์นะครับ แล้วก็คุณพ่อบุญจันทร์ คำสูงเนิน แล้วก็คุณจิดาภา หรือว่าคุณหนิงนะครับ ซึ่งเป็นลูกสาวของเรา โอ้ย นี่คือคุณงามความดีของแม่ ยังคิดฮอดลูก ยังคิดฮอดเต้า ยังคิดฮอดผู้ที่เพิ่นจากไป นี่ล่ะเพิ่นว่าเป็นธรรมดาในชีวิตของเฮาต้องมีการพลัดพราก บ่ว่าน้อย บ่ว่าใหญ่ ก็คือจั่งคุณหนิงนี่ล่ะนะครับ ซึ่งกำลังสิรุ่งเรืองในชีวิตการงานและหน้าที่ แต่เราก็ต้องจากไปเพราะหยัง เพราะคนเฮาบ่เที่ยงแท้และแน่นอน